ఇది అమెజాన్‌లో తీసుకున్నానండి. ఈ స్టాండు బట్టలు ఆరబెట్టడానికి. రెయినీ సీజన్‌లో చాలా యూజ్‌ఫుల్ ఉంటది. ఎందుకంటే మనం బయట బట్టలు ఆరబెట్టలేము. ఆరబెట్టినా తడిచిపోతాయి. యూనిఫార్మ్ చిన్న పిల్లలవి ఏదైనా రెగ్యులర్‌గా ఎవరికైనా యూజ్‌ఫుల్ కదండీ ఇది. సో, రెయినీ సీజన్‌లో మనం బట్టలు బయట ఆరబెట్టలేం కాబట్టి లోపలే ఆరబెట్టడానికి ఈ స్టాండు. చాలా బట్టలే సరిపోతాయి దీంట్లో. సో, ఫ్యాన్ కింద ఆరబెట్టేసేయొచ్చు. ఈజీ అండి. మూవబుల్ ఇది. ఎక్కడైనా మీరు ప్లేస్ చేసుకోవచ్చు. ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ లైక్.